ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާސްއަށް ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ އަންޓި އުއްމީދު ކުރަން ހުރިހާ ކުދިންގެ ހާލު ވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. ކުދިން، މިއަދު އަންޓި ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ދިވެހި މި މާއްދާ ކިޔަވާލަދޭން. ދެން ހިނގާ ހުރިހާ ކުދިން ކްލާސް ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަން. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ވަރަށް ރަނގަޅު، މާޝާﷲ. ދެން މިއޮތީ މި ހަފްތާގެ ސޫރަތް. ހުރިހާ ކުދިން ވެސް ސޫރަތް ދައްކާލީމަ އަޑުދަށުން ކިޔާލައްޗޭ އިނގޭ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. صدق الله العظيم. ދެން މިއަދު އަންޓި ތިކުދިންނަށް ހިއްސާކޮށްލާ މައުލޫމާތުކޮޅަކީ، ތެދު ބުނުމުން ލިބޭ ފައިދާ އަދި ދޮގު ބުނުމުން ލިބޭ ގެއްލުން. އިނގޭ؟ ފުރަތަމަ މި ބަލާލަނީ ތެދު ބުނުން. ތެދު ބުނުމަކީ ވަރަށް މާތް އަދި ވަރަށް ރަނގަޅު ސިފައެއް. ތެދު ބުނުމަކީ އޮޅުވާ ނުލުން ނުވަތަ މަކަރު ނުހެދުން. ކަމެއް ދިމާވުމުން އެކަން ދިމާވި ގޮތް ރަނގަޅަށް ކިޔާދިނުން އެއީ ތެދުބުނުމުގެ ސިފައެއް. މާތް ﷲ އަހަރެމެންނަށް އަންގަވާ އަމުރު ކުރައްވާފައިވަނީ ތެދުވެރިންނާއެކު ވުމަށް. ދެން މި ބަލާލަނީ ތެދު ބުނުމުގެ ފައިދާއެއް. މާތް ﷲ ލޯބިވެވޮޑިގެންނެވުން. އެހެން މީހުންގެ ލޯބި ލިބުން. އެހެން މީހުންގެ އިތުބާރު ލިބުން. އަމިއްލަ ނަފްސަށް އުފާވެރިކަން ލިބުން. މިހާރު ތިކުދިން ކަމެއްވެ ދެ ކުއްޖަކު ތޮޅެލެވުނީ ދޯ؟ ދެން މަންމަ ކައިރި ގޮސް ރީތިކޮށް އެ ވީގޮތް ކިޔާދެވިއްޖެއްޔާ މަންމަ ވަރަށް އުފާވާނެ. އަދި އެ ކުއްޖަކު އަމިއްލަވެސް ވަރަށް އުފާވާނެ ތެދަށް އެ ވާހަކަ ބުނެދެވުނީމަ. އިނގޭ؟ ދެން މަންމަމެން ވަރަށް އިތުބާރުކޮށްފަ ދެން ދައްކާ ވާހަކަވެސް އަޑުއަހާނެ. އެހެންމަ ތެދު ބުނުމުން ލިބޭ ފައިދާތައް ވަރަށް ގިނަ. އެހެންމަ ހުރިހާ ކުދިންވެސް ވާނެ އަބަދުވެސް ތެދު ބުނަން. އިނގޭ؟ ދެން މި ބަލާލަނީ ދޮގު ބުނުން. ދޮގު ބުނުމަކީ ނުރަނގަޅު ސިފައެއް. އިނގޭ؟ ދޮގު ބުނުމަކީ ނުރަނގަޅު ސިފައެއް. ދޮގު ބުނުމަކީ އޮޅުވާލުން ނުވަތަ މަކަރު ހެދުން. މިސާލަކަށް ދެ ކުއްޖަކު ތޮޅެލެވުނީ. ތޮޅެލެވުނީމަ ގޮއްސަ އެކަން ވީގޮތް ނޫން އެހެން ގޮތަކަށް ކިޔާދިނީމަ މިވަނީ އޮޅުވާލުން، ދޮގު ބުނުމަށް. އިނގޭ؟ ކަމެއް ދިމާވުމުން އެކަން ދިމާވި ގޮތް ރަނގަޅަށް ކިޔާ ނުދިނުން ނުވަތަ އެ ވާހަކައެއް ނުބުނެ ސިއްރު ކުރުން ވެސް މިވަނީ ދޮގު ބުނުމަށް. އިނގޭ؟ ދެން މި ބަލާލަނީ ދޮގު ބުނުމުން ލިބޭ ގެއްލުން. މާތް ﷲ ގެ ރުހިވޮޑިގަތުން ނުލިބުން. އަހަރެމެން ހުރިހާ ކުދިންވެސް ބަލަން ޖެހޭނެ އުޅެންވާނީ މާތް ﷲ އެންމެ ލޯބިވެވޮޑިގަންނަވާ ގޮތަށް. އިނގޭ؟ އެހެން މީހުންގެ ލޯބި ނުލިބުން. ދޮގު ހަދާނަމަ އެހެން މީހުންގެ ލޯތްބެއް ނުލިބޭނެ. އެހެން މީހުންގެ އިތުބާރު ނުލިބުން. ދޮގު ހަދާނަމަ އެހެން މީހުން ކުދިން ދައްކާ ވާހަކަ އަޑެއް ނާހާނެ. އިނގޭ؟ އެހެންމަ އަބަދުވެސް ބަލަން ޖެހޭނެ ކީއްކުރެވޭތޯ؟ ތެދަށް ބުނެވޭތޯ. އަމިއްލަ ނަފްސަށް އުފާވެރިކަން ނުލިބުން. އަމިއްލަ ނަފްސަށް އުފާވެރިކަން ނުލިބުމަކީ މިހާރު ކަމެއް ވީގޮތް ކުދިން ސިއްރުކޮށްފަ މި ތިބެނީ. އެކަން ސިއްރު ކުރީމަ އަމިއްލައަށް ދެރަވާނެ އެކަން ސިއްރު ކުރެވުނީމަ. އެއްވެސް އުފާވެރިކަމެއް ނުލިބޭނެ. އިނގޭ؟ އެހެންމަ ކުދިން އެ ވާހަކަ ރީތިކޮށް ކިޔާދީފިއްޔާ ތިކުދިން ވަރަށް އުފާވާނެ. އިނގޭ؟ އެހެންމަ ހުރިހާ ކުދިން ވެސް ތެދަށް ވާހަކަ ދައްކަން ވާނެ. ދޮގު ބުނުމަކީ ރަނގަޅު ނޫންކަމެއް މިހާރު ތިކުދިންނަށް އެނގިއްޖެނުންދޯ؟ އެހެންމަ ގޭތެރޭގަ އުޅޭއިރުގަ ވެސް އަދި އެހެން ކަމެއް ދިމާވިޔަސް ވެސް ތެދަށް މަންމަމެން ކައިރީ ވާހަކަ ދައްކަން ވާނެ. އިނގޭ ކުދިން. ދެން މި ބަލާލަނީ މިއަދު ތިކުދިން ދަސްކުރާނީ ކޮން އެއްޗެއްތޯ؟ މިއަދު ތިކުދިން ދަސްކުރާނީ ދެބަހުގެ ޖުމްލަ ހަދަން. އިނގޭ؟ މިއަދު ތިކުދިން ދަސްކުރާނީ ދެބަހުގެ ޖުމްލަ ހަދަން، ދެބަހުގެ ޖުމްލަ ކިޔަން. އިނގޭ ކުދިން؟ ދެން މިއަދު ތިކުދިން މޮޅު ކުއްޖަކަށް މިވަނީ ދެބަހުގެ ޖުމްލަ އަމިއްލައިން ހަދާލަން އެނގުމުން، އަދި ދެބަހުގެ ޖުމްލަ ހަދާ ނިންމާލާފަ ކިޔާލަން އެނގުމުން. ޖުމްލަ ހަދަން ފެށުމުގެ ކުރިން އަންޓީ ކިޔާލަދޭނަން މިއަދު އިތުރު މައުލޫމާތެއް. އިނގޭ؟ އެއީ ޖުމްލައެއްގަ ހިމެނޭނެ ބައިތަކުގެ ތެރެއިން ދެ ބައެއް. އިނގޭ؟ ޖުމްލައެއްގަ ހިމެނޭނެ ބައިތަކުގެ ތެރެއިން ދެ ބައެއް. އެއީ ނަން އަދި ކަން. ނަން އެއީ މިސާލަކަށް ކުއްޖަކަށް ކިޔާ ނަން، މީހަކަށް ކިޔާ ނަން، އެއްޗަކަށް ކިޔާ ނަން. އިނގޭ؟ ކަން އެއީ އެ ކުރާ ކަމެއް، ކުރަން ހުރި ކަމެއް. އިނގޭ؟ އެ ކަމަކީ. އަންޓީ ދައްކާލާނަން ކުއްޖެއް. އިނގޭ؟ މި ކުއްޖާ ނަމެއް ދޭންދޯ؟ މިސާލަކަށް އަލީ. ދެން އަލީ ކީއް ކުރަނީ؟ އަލީ އެއީ ނަން. އަލީ ކޮން ކަމެއް އެ ކުރަނީ؟ ރޮނީ. މިހާރު މިއޮތީ އަލީ ރޮނީ. އިނގޭ؟ އަލީ ރޮނީ. އަދި މިހެން އޮތަސް ޖުމްލަ ފުރިހަމައެއް ނުވެވޭ. އިނގޭ؟ އަލީ ރޮނީ އެއޮތީ މިހާރު ނަމަކާ ކަމަކާ ލިޔެވިފަ. އިނގޭ؟ ނަން އަދި ކަން ހިމަނައިގެން ޖުމްލަ ހަދާފަ އޮތީ. އެކަމް މި ޖުމްލަ ފުރިހަމައެއް ނުވެވޭ. ޖުމްލަ ފުރިހަމަ މިވަނީ ޖުމްލައިގެ ފަހަތަށް އަދި އެބަޖެހޭ އިތުރު ބައެއް އަންނަން. އިނގޭ ކުދިން؟ އެއީ ޖުމްލަ ނިމި ފުލް ސްޓޮޕް ޖެހުމުގެ ކުރިން އޮންނަ ދެއަކުރުގެ ލަފްޒެއް. ޖުމްލައެއް ފުރިހަމަ މިވަނީ ޖުމްލައެއްގެ ފަހަތަށް ޖުމްލަ ނިންމާ ލަފްޒެއް އައިސް ފުލް ސްޓޮޕް ޖަހާލީމަ. އިނގޭ؟ ފުލް ސްޓޮޕް މިހާރު ތިކުދިންނަށް އެނގޭނެ ދޯ؟ ކޮބާ ފުލް ސްޓޮޕަކީ؟ ކުޑަކުޑަ ތިއްކެއް ދޯ؟ ދެން ޖުމްލަ ނިންމާ ލަފްޒަކީ ފުލް ސްޓޮޕްގެ ކުރިއަށް އޮންނަ ދެއަކުރުގެ ލަފްޒެއް. އިނގޭ؟ މިސާލަކަށް ޖުމްލައެއް ނިމޭއިރު އޮންނާނެ އެވެ. ފުލް ސްޓޮޕް. ހަމަ ތިކުދިންނަށް ފެނިދާނެ އެހެން ޖުމްލައެއްގަ ށެވެ ނިންމަން ލިޔެފަ ފުލް ސްޓޮޕް ޖަހާލާފަ އޮންނަތަން. މެވެ، މިވެސް ނިންމާ ލަފްޒެއް. ނެވެ، މިވެސް ނިންމާ ލަފްޒެއް. ކެވެ، މިވެސް ނިންމާ ލަފްޒެއް. މިއަދު އާންޓީ ބަލާލާނީ އެވެ ލިޔެފަ އޮންނަ ނިންމާ ލަފްޒުތަކަށް. އިނގޭ ކުދިން؟ މީ އޭގެ ޖުމްލައެއް. މިހާރު މި މިސާލެއް. މިހާރު ތިކުދިންނަށް މި ދައްކާލަނީ އަލީ ރޮނީ މި ޖުމްލަ ފުރިހަމަ ކޮށްލާފަ. އިނގޭ؟ އަލީ ރޮނީ. ނިންމާ ލަފްޒަށް މި އަންނަނީ ރޮނީ އެވެ. މިހާރު މިއޮތީ ރީތި ޖުމްލައެއް ހަދާލައިފަ. އިނގޭ؟ އަލީ ރޮނީ ހަމައެކަނި ލިޔުނީމަކާއެއް ނާންނާނެ ފުރިހަމަ ޖުމްލައެއް. އިނގޭ؟ އެކަމް ނިންމާ ލަފްޒު ރޮނީގެ ފަހަތަށް އައިސް ފުލް ސްޓޮޕް ޖަހާލީމަ ޖުމްލައެއް މި ހަދާލެވެނީ. އިނގޭ؟ ކުދިން. މި ކީއް ކޮށްލަނީތަ މި ކުއްޖާ؟ ބޯޅަ. ދޯ؟ ބޯޅަ ދެން އެއްކޮށްލަން މިޖެހެނީ ކޮން ކަމަކަށް؟ ބޯޅަ މި އެއްކޮށްލަނީ ކުޅެނީއެވެ. އިނގޭ؟ ބޯޅަ އެއްކޮށްލަން މިޖެހެނީ ކުޅެނީއެވެ. އެ ބޯޅަޔަކީ ނަމެއް، ކުޅެނީއަކީ ކުރާ ކަން. އެހެންވީމަ ޖުމްލަ ފުރިހަމަވެފަ އޮންނާނީ ބޯޅަ ކުޅެނީ އެވެ. ދެން މި ކުއްޖާ މި ކީއް ކޮށްލަނީ؟ ދައްތަ. ދައްތަ މި އެއްކޮށްލަނީ. ދައްތަ ކޮން ކަމެއްތަ ކޮށްލަނީ؟ ދައްތަ ކަނީއެވެ. ދައްތަ ކަނީއެވެ. މިހާރު މިއޮތީ ޖުމްލަ ފުރިހަމަ ކޮށްލާފަ. ޖުމްލަ ފުރިހަމަ ކޮށްލިއިރުގަ ފާހަގައެއް ނުއެއް ޖަހާނެ. އިނގޭ؟ ކުދިން ދަސްކުރާތީވެ އާންޓީ ފާހަގަ ޖަހާފަ ގުޅުވާލަން ޖެހޭ ކަމަށް ނޫނީ އެއްކޮށްލަން ޖެހޭ ކަމަށް މި ބުނެލަދެނީ. އިނގޭ؟ މި ކީއް ކޮށްލާ ކުއްޖެއްތަ މީ؟ މަސް ބާނަނީ ދޯ؟ މަސް އެއްކޮށްލަން މިޖެހެނީ ކުރާ ކަމަކަށް. މަސް ކީއް ކޮށްލަނީތަ ބޭބެ؟ ބާނަނީއެވެ. ދޯ؟ މަސް ބާނަނީއެވެ. ކުދިން، ބާނަނީ އެވެ ލިޔާއިރުގަ ޖުމްލާގަ އޮންނާނެ. އެކަމު ކުދިން ކިޔާއިރުގަ ކިޔާނީ މަސް ބާނަނީ. އިނގޭ؟ މަސް ބާނަނީ އެވެ. މި ލިޔުމުގަ އޮންނާނެ މިގޮތަށް. އެކަމަކު ކުދިން ކިޔާދޭއިރުގަ މަސް ބާނަނީ. ކުދިންނަށް މި ފެންނަނީ ކޮން އެއްޗެއް؟ ކާރު. ކާރު ދެން މި އެއްކޮށްލަން ޖެހެނީ ކޮން ކަމަކަށް؟ ކާރު ކުރާ ކަމެއް. ކޮން ކަމެއް ކާރު މި ކުރަނީ؟ ކާރު. ވަރަށް ރަނގަޅު. ދުއްވަނީ އެވެ. ދެން މި ޖުމްލަ ރީތިކޮށް ލިޔެލާނީ ކިހިނެއް ފުރަތަމަ؟ ކާރު. ދެން ކުދިން ބަލައްޗޭ. ވަރަށް ފާހަގަކޮށްލައްޗޭ ދެން މިއޮތް ތަންކޮޅު. ކާރު ލިޔެފަ ހުސް ޖާގައެއް ދީފަ ދުއްވަނީއޭ ލިޔަން ވާނީ. އިނގޭ؟ އޭރު ޖުމްލަ އަތުރާލާފަ އޮންނައިރު ރީތިވާނީ. އަދި މަންމަމެން ކިޔަން ވެސް ފަސޭހަވާނެ. އިނގޭ؟ މީ މިހާރު ތިކުދިން ވަރަށް ގިނައިން ކުރާ ކަމެއް ދޯ މި ދުވަސްވަރު. އޭ؟ ކީއްކޮށްލަނީ؟ ދޮންނަނީ ދޯ؟ އަތް ދޮންނަނީ ދޯ؟ ދެން މި ކުއްޖާ ކީއް މި ކޮށްލަނީ؟ ދަތް އުނގުޅަނީ. ދަތް އުނގުޅަނީ. ޖުމްލަ އަތުރާލާފަ އޮންނައިރު މި އޮންނަނީ ދަތް ލިޔެލާފަ ކުޑަ ހުސް ޖާގައެއް ދޫކޮށްލާފަ އުނގުޅަނީ އެވެ. އެންމެ ފަހަތަށް މިއޮތީ ކޮން ފާހަގައެއްތަ ކުދިން؟ ފުލް ސްޓޮޕް. ވަރަށް ރަނގަޅު. ދެން މީ ވިއްސާރަ މޫސުމެއްގަ ދޯ މިހިރީ ކުއްޖަކު ބޭރުގަ. ކޯޗެއް ހިފަހައްޓާލައިގެން؟ ކުޑަ. ކީއްވެގެންތަ ކުޑަ ހިފައިގެން މިހިރީ މި ކުއްޖާ؟ ވާރޭ ދޯ؟ ވާރޭ ކީއްވަނީ؟ ވާރޭ ވެހެނީ. ވާރޭ ވެހެނީ. ކުދިން ވަރަށް ވިސްނައްޗޭ. އާންޓީ މިހާރުވެސް ޖުމްލަ ދައްކާލާއިރު މި އޮންނަނީ ވާރޭ ލިޔެފަ ހުސް ޖާގައެއް ދޫކޮށްލާފަ ވެހެނީ އެވެ ދޯ؟ ދެން މީ ކޯޗެއް؟ ދޫނި ދޯ؟ ދޫނި ކީއްކޮށްލަނީ؟ ދޫނި ކޮށްލަނީ ކޮން ކަމެއް؟ އުދުހެނީ އެވެ. ވަރަށް ރަނގަޅު. ދޫނި އުދުހެނީ އެވެ. ދޫނި އުދުހެނީ އެވެ. މޫދުގަ ކީއްކޮށްލަނީ މި ބޭބެ؟ ފަލި ކީއްކޮށްލަނީ؟ ފަލި ޖަހަނީ އެވެ. ފަލި ޖަހަނީ އެވެ. ދޯ؟ މި ފަލި ޖަހާލަނީ. ދެން މި ކީއްކޮށްލަނީ؟ ފެން. ފެން ކީއްކުރަނީ މި ކުއްޖާ؟ ފެން ބޮނީ އެވެ. ވަރަށް ރަނގަޅު. ފެން ބޮނީ އެވެ. ފެން ބޮނީ އެވެ. ދެން މިއޮތީ ތިކުދިން ތަސްވީރަށް ބަލައިގެން ޖުމްލަ ހަދާލާ ގަޑި އިނގޭ. ދެން ކުދިން ވަރަށް ރަނގަޅަށް މި ތަސްވީރަށް ބަލާލަންވީ އިނގޭ. ކޯޗެއް ތިކުދިންނަށް ފެންނަނީ؟ އާފަލެއް ދޯ؟ އާފަލަކީ ކަމެއްތަ؟ އާފަލަކީ ނަމެއް ދޯ؟ ދެން އާފަލު އޮތީ ކީއްވެފަ؟ އާފަލު އޮތީ ފީވެފަ ދޯ؟ ފީވުން އެއީ އާފަލަށް ވެފައި ކަމެއް ދޯ؟ އެހެންވީމަ އެންމެ ފުރަތަމަ ތިކުދިން ލިޔާނީ އެއްޗެއްގެ ނަން. އާފަލު ދޯ؟ ދެން މި ލިޔެލަނީ އާފަލަށް ވެފައި ކަމެއް ދޯ؟ ފީވެއްޖެއެވެ ދޯ؟ އާފަލު މިއޮތީ ކީއްވެފަ؟ ފީވެފަ. ފީވެއްޖެއެވެ. ހިނގާ އެއްކޮށް ޖުމްލަ ލިޔެލަން. ކުދިން ކިޔާލަބަ ޖުމްލަ. އާފަލު ފީވެއްޖެ އެވެ. ވަރަށް ރަނގަޅު. ދެން މި ތަސްވީރަށް ކުދިން ވަރަށް ރަނގަޅަށް ބަލާލައްޗޭ. އިނގޭ؟ ކޮން ކަހަލަ ގަހެއްތަ އެއީ؟ ފަޅޯ ގަހެއް ދޯ؟ ފަޅޯ ގަހަކުން ކީއްކޮށްލަން އުޅެނީ މީހަކު؟ ފަޅޯ. ފަޅޯ އެއްކޮށްލަން ޖެހެނީ ކޮން ކަމަކަށް ކުދިން؟ ފަޅޯ. ރަނގަޅުތަ؟ ރަނގަޅު. ފަޅޯ ބިންނަނީ ހެވެ. ދެން ޖުމްލަ އެއްކޮށް ލިޔެލާނީ ކިހިނެއްތަ ކުދިން؟ އެންމެ ފުރަތަމަ ބިންނަނީއޭތަ އޮންނާނީ؟ ނޫން ދޯ؟ އެންމެ ފުރަތަމަ އޮންނާނީ ފަޅޯ. ވަރަށް ރަނގަޅު. ދެން އޮންނާނީ ބިންނަނީ ދޯ؟ ކޮބާ ކުދިން މި ތަސްވީރުން ފެންނަނީ؟ ރޮށި ދޯ؟ ދެން ރޮށި. ދެން އެއްކޮށްލަން މިހިރީ ކޮން ކަމަކަށް؟ ފިހަނީ އެވެ. ރަނގަޅު. ރޮށި ފިހަނީ އެވެ ދޯ؟ ދެން ޖުމްލަ އަތުރާލާނީ. ރޮށި ލިޔެލާފަ، ހުސް ޖާގައެއް ދީފަ، ފިހަނީ އެވެ. އިނގޭ ކުދިން؟ ކުދިން، މިހާރު މިއޮތީ މިއަދުގެ ކްލާސް ނިންމާލާ ގަޑި ޖެހިފަ. ނިންމާލުމުގެ ކުރިން އާންޓީ ބޭނުން އަދި ތިކުދިންނަށް ސުވާލެއް ކޮށްލަން. ޖުމްލަ ނިންމާލާއިރުގަ ޖަހާފަ އޮންނަ ފާހަގައަށް ކިޔަނީ ކޮން ނަމެއް؟ ފުލް ސްޓޮޕް. ވަރަށް ރަނގަޅު. ދެން ޖުމްލައެއް ލިޔާއިރުގަ މިއަދު ތިކުދިން ދަސްކުރީ ކޮން ދޭއްޗެއް؟ ޖުމްލައެއްގަ ހިމެނޭ ކޮން ދެބައެއް؟ ނަން އަދި ކަން. ނަން އަދި ކަން. ވަރަށް ރަނގަޅު. ދެން ޖުމްލައެއް ލިޔާއިރުގަ އެއްބަސް ލިޔެފަ އަނެއްބަސް ލިޔާއިރުގަ އެ ދޭތެރޭގަ ހުސް ޖާގައެއް ބާއްވަން ޖެހޭތަ ކުދިން؟ ވަރަށް ރަނގަޅު. ހުސް ޖާގައެއް ޖެހޭނެ، ކުޑަކުޑަ ޖާގައެއް ޖެހޭނެ ބާއްވާލަން. އޭރުން ކިހިނެއް ވާނީ؟ އޭރުން ޖުމްލަ ރީތިކޮށް ކިޔާލަން ފަސޭހަވާނެ. ހުރިހާ އަކުރެއް ކައިރި ކައިރިއަށް ލިޔުނީމަ ފަސޭހަވާނެތަ ކިޔާލަން؟ އުނދަގޫވާނެ ދޯ؟ ދެން ޖުމްލަ ލިޔާއިރުގަ އެވެ، ށެވެ، ނެވެ ލިޔުނަސް ކުދިން ކިޔާއިރުގަ ކިޔާނީ އެވެ ލައިގެންތަ ނޫނީ އެވެ ނުލާތަ؟ އެވެ ނުލާ ދޯ ވާހަކަ ދައްކާއިރު ކިޔާ. ވާހަކަ ދައްކާއިރު ވާހަކަ ދައްކާނެ. މިސާލަކަށް، މަންމަ ދަނީ އެވެ. އެހެންތަ ބުނާނީ އެހެން ކުއްޖެއް ކައިރި ބުނާއިރުގަ؟ ނޫން، ލިޔުމުގަ އޮންނާނީ މަންމަ ދަނީ އެވެ. އެކަމަކު އެހެން ކުއްޖެއް ކައިރީގަ ބުނެލާއިރުގަ އެވެ ނުލާ ކުދިން ބުނަން ޖެހެނީ މަންމަ ދަނީ. އެގޮތަށް އިނގޭ. އާންޓީ އުއްމީދު ކުރަން މިއަދުގެ ކްލާހުން ތިކުދިންނަށް ވަރަށް ރަނގަޅަށް ދެބަހުގެ ޖުމްލަ ހަދަން އަދި ޖުމްލަ ނިމޭއިރު ޖަހާ ފާހަގަ ބުނެދޭން އެނގޭނެ ކަމަށް އިނގޭ. އަދި ޖުމްލަތައް ކިޔާލަން ވެސް ތިކުދިންނަށް އެނގޭނެ ކަމަށް. އަދިވެސް އެހެން ދުވަހެއްގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް. DPS Tele Class.